จั่งซั้นแล้วมองว่าชีวิตเฮาสิเป็นจั่งใดก็ตาม ขึ้นอยู่กับการตัดสินใจของเฮาในปัจจุบัน จะมืดมาสว่างไปได้บ่ หรือสว่างมามืดไปได้บ่ นั่นล่ะ เห็นบ่ อนาคตต่อไปเนี่ยขึ้นอยู่กับการกระทำของเฮา เป็นพ่อค้าก็ย้อนหยัง ยึดอาชีพค้าขาย เป็นศิลปินก็เพราะเลี้ยงชีวิตด้วยการอาศัยศิลปะ เป็นโจรก็เพราะไปลักไปขโมย เป็นคนรับใช้เพราะว่าเจ้าของไปรับใช้ผู้อื่น เห็นบ่ว่าเป็นการตัดสินใจของเขาในปัจจุบันใด อย่าไปคิดว่าชีวิตเลือกเกิดบ่ได้เพียงอย่างเดียว จริงๆ คันเฮาฮู้ ชีวิตเฮาสิเลือกเกิดได้ เห็นบ่ พระสูตรเรื่องกุศลกรรมบถ 10 ปรารถนาไปเกิดเป็นกษัตริย์มหาศาล ก็สำเร็จความปรารถนาได้ ปรารถนาไปเกิดเป็นคหบดีมหาศาล หรือพราหมณ์มหาศาลก็เป็นได้ ไปเกิดเป็นเทวดาชั้นนั้นชั้นนี้ก็เป็นได้ หรืออยากเกิดมาอายุยืน อยากเกิดมามีโรคน้อย อยากเกิดมาผิวพรรณงาม อยากเกิดมามีปัญญามาก เลือกได้ใด แต่ที่ผ่านมาบ่ได้เลือก เพราะเฮาบ่ฮู้ เอาละ ก็มาถึงช่วงเย็นของวันศุกร์ที่ 21 สิงหาคม มื้อเช้าเฮาสนทนาค้างกันเรื่องกรรมเนาะ กรรมเนี่ย เวลาพระผู้มีพระภาคกล่าวสอนในแต่ละพระสูตร มีเนื้อหาและรายละเอียดบ่คือกันเลย บางพระสูตรพุทธองค์ก็บอกว่านะ กรรมเป็นสิ่งที่บุคคลควรทราบ ในหกอย่างหรือหกแง่มุม ซึ่งหกอย่างหกแง่มุมในรายละเอียดมันหลาย สิอยากฟังกันบ่ อยากฟังก็สิเว้าสู่ฟัง ตั้งแต่เรื่องของรู้จักกรรม ว่ากรรมเป็นจั่งใด รู้จักเหตุเกิดของกรรมนะ รู้จักความแตกต่างกันของกรรม รู้จักผลของกรรม รู้จักความดับของกรรม และรู้จักข้อปฏิบัติให้ถึงความดับของกรรม ฮู้หกอย่างพุ้นใดในพระสูตรนี้ ตั้งแต่รู้จักกรรมก็คือเจตนาเป็นกรรมนะ บุคคลเมื่อเจตนาแล้วย่อมกระทำกรรมลงไปทางกาย วาจา หรือใจ นี่คือกรรมเพราะทำไปด้วยเจตนา ต่อมาก็เรื่องหยังอีก เหตุเกิดของกรรมเกิดขึ้นได้เพราะผัสสะ ถูกต้อง บ่หั้นผู้ใดตอบ บุ้ย ดีดี เพราะว่าเมื่อผัสสะเกิดขึ้นเนี่ย บุคคลรู้สึกก็ได้ รับรู้ก็ได้ หรือมีเจตนาในสิ่งที่เจ้าของรู้สึกนะ ก็ย้อนนี่ไง มีเจตนาในสิ่งที่เฮารับรู้ มันก็เลยเป็นบ่อเกิดของกรรม เฮาเห็นแล้ว เฮาคิดจั่งใดกับมัน เฮาได้ยินได้ฟังแล้ว เฮาเป็นจั่งใดต่อกับมัน นั่นล่ะ ได้ยินได้ฟังเรื่องกรรมบ่คะ บ่แม่น หมายถึงว่ากำลังยกตัวอย่างเรื่องผัสสะเป็นเหตุให้เกิดกรรมหั้นนะ หมายถึงว่าเฮาเห็นปุ๊บ เฮาก็มีความคิดต่อในสิ่งที่เฮาเห็น แม่นบ่ เฮาได้ยินได้ฟังปุ๊บ เฮาก็มีความคิดต่อในสิ่งที่เฮาสิได้ยินได้ฟัง หรือสิ่งที่เฮาได้ยินได้ฟัง คนเฮามันคิดต่อเลยได๋ ฟังอันนี้แล้วบ่ถูกใจนะ ฟังอันนี้แล้วถูกใจ ก็สิฟังต่อแล้วแนวถูกใจ อันแนวบ่ถูกใจก็บ่ฟังต่อนะ สังเกตบ่ว่าเจตนามันเกิดมาจากทางในเลย คือมันก็สำเร็จด้วยใจตั้งแต่ต้นเลย ถ้าเฮาสิว่าปฏิบัติเพื่อความเบื่อหน่ายคลายกำหนัดนี่ ถือบ่คะเนาะ เพื่อการหลุดพ้น ไม่ อันนี้เขากำลังคุยเรื่องกรรมได๋ กำลังคุยเรื่องกรรมได๋ บ่ทันได้ โอ้ บ่เรื่องกรรม กรรม กรรม กอไม้หันอากาศ มอกรรม มอม้า กรรมะ เออ กรรมะ กรรมะ นะ นี่ล่ะ กำลังยกตัวอย่างว่าเป็นหยังผัสสะจึงเป็นเหตุให้เกิดกรรม เพราะเฮามีเจตนาจากสิ่งที่เฮาไปรับรู้เด้ ถูกบ่ เพราะบุคคลเมื่อเจตนาแล้วจึงทำกรรมลงไปทางกาย วาจา หรือใจ เพราะเจตนาคือกรรม และบุคคลเมื่อผัสสะกระทบแล้วย่อมรู้สึก เวเทติ ย่อมคิด เจเตติ ย่อมจำได้หมายรู้ นี่ล่ะ เจเตติ นี่ล่ะ เจเตติคือเจตนา ถูกต้อง เห็นบ่ มันก็อยู่นำกันหม่องนี้ แต่คือบ่ใส่คำว่า กอ รอ ดับ รอเรือสองตัวแล้วก็มอม้าบ่ ต่างแค่ กอ แล้วรอเรือสองตัวมอม้า เป็นการเขียนกรรมแบบใช้ศัพท์ของภาษาสันสกฤต แต่คันเป็นกอไก่ไม้หันอากาศมอม้าสองตัว เป็นการเขียนแบบศัพท์ภาษาบาลี อาตมาก็งงผู้แปลพระไตรปิฎก เจ้าแปลพระไตรปิฎกบาลี แต่ว่าศัพท์เจ้าแทนด้วยภาษาสันสกฤต เพื่ออิหยัง ว่าสิถามอยู่เด้ ผู้ใดเป็นผู้พิจารณาหลักการนี้ เอ้า กรรมะเนี่ย กอไม้หันอากาศมอม้าสองตัวนะ มันเป็นรากศัพท์มาจากภาษาบาลี ซึ่งไปเปิดพระไตรปิฎกภาษาบาลีก็จะเห็นนะ กม สองตัวคือกัน แต่เขียนด้วยกอไก่รอเรือสองตัวแล้วมอม้า มึนตึบเลย เอ้า อิหยังวะ นี่คือปัญหาที่อาตมาบ่มีคำตอบ จักสิไปถามไผ ว่าไปไหนคือพิจารณากันจั่งซั้น ในเมื่อแปลพระไตรปิฎกบาลี ศัพท์คือบ่ใช้ศัพท์บาลีสา ลูกหลานมันยังบ่ต้องไปจำหลายคำ ซุมื้อนี้จำหลายคำเด้ กรรมะภาษาบาลี เขียนเป็นกก ล ล และก็มอม้า ภาษาบาลีเป็นสัปปบุรุษ แต่เมื่อไทยแปลเป็นสัตตบุรุษ ก็เขียนตามสันสกฤต แค่นั้นเอง แล้วคือบ่คงรากศัพท์บาลี นี่ล่ะ บ่มีคำตอบ เลยเฮ็ดให้ คันเว้าภาษาปัจจุบันคือเปลืองหน่วยความจำเพิ่มขึ้นอีกนะ แต่ลางเทื่อก็งงนะ กลับมาเรื่องของกรรมะของเราต่อ เพราะกรรมคันออกเสียงบ่ดี มันสิใกล้เคียงกับคำว่ากาม ก็เลยต้องแบบว่าเป็นกรรมะซะ มันสิได้แบบโฟกัสเข้ามานะ เจตนาเป็นกรรม เหตุเกิดของกรรมเกิดจากผัสสะ ความดับของกรรมย่อมมีก็เพราะความดับของผัสสะ ถูกต้อง อริยมรรคมีองค์แปด เป็นข้อปฏิบัติให้ถึงความดับของกรรม จำสี่ก้อนนี้ได้ หากินได้ เหลือสองอันที่ตะกี้กระโดดไปคือ ความมีต่างๆ ความมีอย่างต่างๆของกรรม หรือความแตกต่างกันของกรรม กับผลของกรรม ผลของกรรม หรือภาษาบาลีเพิ่นว่าวิบากกรรม วิบากนี่บ่ได้แปลว่าลำบากใดในเรื่องนี้ วิบากกรรมบ่แม่นว่าไปเผชิญหน้ากับความลำบาก เพราะว่าเฮาสิได้ยินเรื่อยๆนะ ไปเบิ่งมอเตอร์ไซค์วิบาก แข่งรถวิบาก ก็เลยเข้าใจว่าวิบากของกรรมคือ โอ้ ลำบากบ่ บ่แม่น วิบากนะ โดยความหมายคือผลของมัน การให้ผลของกรรมเนี่ย ในพระสูตรนี่กล่าวว่า ให้ผลในปัจจุบัน ให้ผลในเวลาเกิด และให้ผลในเวลาต่อๆไป ให้ผลในเวลาปัจจุบัน ภาษาบาลีเพิ่นว่าทิฏฐธรรมนะ ให้ผลในเวลาเกิด ภาษาบาลีเพิ่นว่าอุปปัชชะ ซึ่งอาจารย์พุทธทาสแปลว่าให้ผลในเวลาต่อมานะ โดยบัดกัมมะนิโรธเนี่ยคือเสียงอันเขียนต่างเนาะค่ะเนาะ กัมมะนิโรธ ก็ถึงงงไง โดย นั่นล่ะ คำว่ากรรมเนี่ย ก ล ล เด้ แต่พอกัมมะนิโรธเป็น ก ไม้หันอากาศ ม ม ก็มี มึนตึบแล้วผู้เรียนหนังสือ กลับมานะ ทิฏฐธรรมคือในปัจจุบัน อุปปัชชะในเวลาอุบัตินะ ของอาจารย์พุทธทาสก็บอกว่าในเวลาต่อมา อีกอันหนึ่งในเวลาต่อมาอีก หรือในสัมปรายภพ คืออปรปริยายะ ในเวลาภพชาติต่อไปเรื่อย ๆ สามขั้นตอน สามส่วน ให้ในปัจจุบันก็มี กรรมบางอย่างเฮ็ดแล้วได้ผลในปัจจุบัน กรรมบางอย่างเฮ็ดแล้วให้ผลในเวลาเกิด เห็นบ่ การลุกรับกราบไหว้ให้อาสนะแก่ภิกษุผู้มีศีลผู้เข้าไปสู่สกุล ก็สิเป็นเหตุให้เกิดในตระกูลสูง เห็นบ่ มันให้ผลในเวลาอุบัติ มันพาไปทางพุ้น แล้วก็อปรปริยายะในภพชาติถัดไป ก็มีหลายพระสูตรเด้ที่ว่าเฮ็ดกรรมชาติหนึ่งแล้วได้ผลหลายอย่าง เอ้ย หลายชาติ พุทธองค์เอง สมัยบ่ทันได้ตรัสรู้ มีชาติหนึ่งเพิ่นเจริญเมตตาจิตตลอด 7 ปี และผลแค่เฮ็ดเมตตาตลอด 7 ปีนั้น ผ่านไปเจ็ดสังวัตกัป วิวัตกัป เพิ่นบ่เคยกลับมาสู่ความเป็นมนุษย์อีกเลยนะ นอกจากนี้ยังเป็นเหตุให้ไปเกิดเป็นพระอินทร์หรือท้าวสักกะ 36 เที่ยว ได้เกิดเป็นพระเจ้าจักรพรรดิอีกหลายร้อยเที่ยว นี่ล่ะคืออปรปริยายะ ให้ผลในเวลาต่อๆไป หรือให้ผลในภพชาติต่อไป กรรมบางอย่างเฮ็ดแล้วได้ผลยาว มี และอีกอันหนึ่งคือความแตกต่างกันของกรรม เช่นว่า กรรมที่ทำแล้วให้ผลไปเกิดในนรกมีนะ กรรมที่ทำสัตว์ให้ไปเกิดในกำเนิดเดรัจฉานมี กรรมที่ทำสัตว์ให้ไปเกิดในเปรตวิสัย ให้ไปเกิดในมนุษย์หรือเทวดามี นี่คือความแตกต่างกันของกรรม เนี่ย อันนี้ฮู้หกอย่าง บางพระสูตรก็ฮู้สองอย่าง คือกรรมเก่ากับกรรมใหม่ พุทธองค์เพิ่นบอกว่าเนี่ย ภิกษุทั้งหลาย เราจะแสดงกรรมเก่าและกรรมใหม่แก่เธอทั้งหลายนะ พวกเธอจงฟัง จงใส่ใจให้ดี เราจะกล่าว กรรมเก่าคือหยัง ตาอันพวกเธอทั้งหลายพึงเห็นว่าเป็นกรรมเก่า ปัจจัยปรุงแต่งขึ้น สำเร็จด้วยเจตนา เป็นที่ตั้งแห่งเวทนา หูอันเธอทั้งหลายพึงเห็นว่าเป็นกรรมเก่า อันปัจจัยปรุงแต่งขึ้น สำเร็จด้วยเจตนา เป็นที่ตั้งแห่งเวทนา ลิ้น กาย หรือใจ ก็ให้เห็นว่าเป็นกรรมเก่า ที่ปัจจัยปรุงแต่งขึ้น สำเร็จด้วยเจตนา เป็นที่ตั้งแห่งเวทนา นี่คือกรรมเก่า สังเกตว่ามันมีอันหนึ่งน่าสนใจคือสำเร็จด้วยเจตนา ปัจจุบันเฮาก็เห็นแล้วว่าคนเฮาสามารถเปลี่ยนตา หู ดัง ลิ้น กาย ใจได้ นี่ไงสำเร็จด้วยเจตนา เห็นว่าผู้บ่มีดั้งก็ไปสีดจนดั้งใหญ่ คันบ่สีดก็ไปผ่ายัดใส่นะ มีเบิดเด้ ถึงบอกว่าสำเร็จด้วยเจตนา แล้วเป็นหยังคือเป็นกรรมเก่า เพราะว่าเฮาเฮ็ดหยังลงไปแล้ว มันก็ส่งผลต่อกายนี้ ซึ่งมันบ่แม่นว่าเฮ็ดปุ๊บแล้วได้เลยทุกเรื่อง มื้อเช้าคุยกันถึงเรื่องโรคเบาหวานกับโรคความดัน สังเกตบ่ มันต้องสั่งสมพฤติกรรมบางอย่างมาเรื่อยๆ ได๋ ถึงเป็นเบาหวานเป็นความดัน ส่วนหนึ่งปัจจุบันคือเป็นเพราะเฮากินดีอยู่ดีโพดนะ พอกินดีอยู่ดีโพด มันก็เลยมีโรคอันเกิดจากการกินดีอยู่ดี และบ่ได้มีเฉพาะในยุคเฮาใด สมัยพุทธกาลก็มี โรคอันเกิดจากการกินดีอยู่ดี มี สมัยพุทธกาลนะ โดยความที่ว่าธรรมะของพระผู้มีพระภาคเจริญรุ่งเรือง จึงเป็นเหตุให้ลาภสักการะเกิดขึ้นแก่หมู่ภิกษุ ของกินหลาย ภิกษุก็เลยกลายเป็นโรคอ้วน โรคอ้วนเลยได๋ หมอชีวกไปเห็นจั่งซั้นก็เลยทูลขออนุญาตพระผู้มีพระภาค ให้พระพุทธองค์อนุญาตทางจงกรมและเรือนไฟ หรือปัจจุบันรู้จักกันในเรื่องของซาวน่า เพื่อมาแก้ปัญหาเรื่องโรคอ้วนนะ และปัจจุบันก็เป็นที่ยอมรับว่าการเดินเป็นการออกกำลังกายที่ดีอย่างหนึ่งนะ ซึ่งหมอชีวกแจ้งขออนุญาตกับพระผู้มีพระภาคเป็นพันๆ ปีแล้ว และก็ซาวน่า ซาวน่าแบบสมัยพุทธกาลเหมือนซาวน่ายุคปัจจุบันใด คือหนึ่งต้องเป็นห้องปิด แล้วก็ต้องมีน้ำ แล้วก็มีถ่าน มีหิน ถ่านลุกหินฮ้อนเสร็จปุ๊บ ก็เอาน้ำไปตักใส่หินให้ไอน้ำมันขึ้น ไปเบิ่งเด้อ อยู่ในพระวินัย คันจำบ่ผิดอาจสิเป็นเล่มที่ 4 คันจำผิดก็ขออภัย นั่นล่ะ เรือนไฟนะ ซื่อภาษาศัพท์ธรรมะนะ เรือนไฟในปัจจุบันรู้จักกันอย่างที่บอก ซาวน่านะ และระบบเป็นแบบซุมื้อนี้เลยได๋ จั่งซั้นแล้วซาวน่าบ่แม่นเรื่องใหม่ เป็นเรื่องโบราณมาก เป็นพันๆ ปีแล้วที่มนุษย์รู้จักใช้ประโยชน์จากการอบด้วยไอน้ำ อาตมาอ่านไปพ้อเรื่องนี้ละ เลย โอ้ อ้าว ซาวน่าที่เฮาเคยเข้าใจว่ามันเป็นของแบบว่ายุคใหม่นี่ มันบ่แม่นตัวนี้ แล้วคอนเซปต์ยังเหมือนกับของที่หมอชีวกขอพระพุทธเจ้าเอาไว้ นี่ล่ะ เห็นบ่ว่ากายนี้คือกรรมเก่า คันเว้าง่ายๆ แต่จริงๆ ก็คือรวมตั้งแต่ตา หู ดัง ลิ้น กาย ใจ ใจเฮาเองก็เช่นเดียวกัน เฮาสั่งสมแบบใดเอาไว้ มันก็สิคิดไปทางนั้นได๋ สังเกตบ่ บางคนสามารถเปลี่ยนนิสัยเจ้าของได้นะ เปลี่ยนความมัก ความพอใจในบางเรื่องออกไปได้ เพราะเขาผ่านการฝึกฝนนะ อย่าลืมเด้อ ตา หู จมูก ลิ้น กาย ใจนะ อันเธอทั้งหลายพึงเห็นว่าเป็นกรรมเก่า อันปัจจัยปรุงแต่งขึ้น สำเร็จด้วยเจตนา เป็นที่ตั้งแห่งเวทนา ต่อมากรรมใหม่คือหยัง บุคคลทำกรรมใดในบัดนี้ นั่นนะคือกรรมใหม่ นี่คือเรื่องของกรรม และก็เหมือนเดิม อริยมรรคมีองค์ 8 เป็นข้อปฏิบัติให้ถึงความดับของกรรม ก็วนมาหาอริยมรรคมีองค์ 8 กรรมสี่ประเภท หรือกรรมสี่อย่างที่พระผู้มีพระภาคทรงรู้ด้วยปัญญาอันยิ่งเองแล้ว ก็นำมาบอกมาสอนให้ผู้อื่นฮู้นะ กรรมดำมีวิบากดำ กรรมขาวมีวิบากขาว กรรมทั้งดำทั้งขาวมีวิบากทั้งดำทั้งขาว และกรรมไม่ดำไม่ขาวมีวิบากไม่ดำไม่ขาวเป็นไปเพื่อความสิ้นกรรม มีสี่อย่าง อยากสิเน้นอย่างสุดท้าย กรรมไม่ดำไม่ขาว ที่เป็นไปเพื่อความสิ้นกรรมคือหยัง มื้อเช้าบอกไปสองซื่อ เอาคืออีหยัง กรรมที่เป็นไปเพื่อความสิ้นกรรมเนี่ย กรรมไม่ดำไม่ขาวเนี่ย ที่เป็นไปเพื่อความสิ้นกรรมคือหยัง อริยมรรคมีองค์ 8 อ่ะ ซื่อที่สองอีกอันหนึ่งคือหยัง นอกจากอริยมรรคมีองค์ 8 มีหยังอีกอันหนึ่ง อริยมรรค อริยสัจสี่ โพชฌงค์ 7 เอาคอนเซปต์ตรงนี้ก่อน เฮาต้องเอาแม่นในบทพยัญชนะก่อน จากนั้นเฮาค่อยไปโยงว่าเฮ็ดจั่งใดโพชฌงค์ 7 มันสิสมบูรณ์นะ ซึ่งก็ค่อยเป็นอานาปานสติทีหลังนะ มาต้องจั่งซี้ ตอบตามพระสูตรก่อนนะ เวลาสิตอบ เพื่อให้เฮามีหลักการในใจ เพราะว่าเหตุให้โพชฌงค์ 7 บริบูรณ์ มันบ่ได้มีแค่อานาปานสติไง นี่ล่ะ เพราะคันเฮาตอบเป็นหลักการได้ปุ๊บ มันสินึกออก อ้อ อานาปานสติก็เป็นเหตุให้โพชฌงค์ 7 บริบูรณ์ได้นะ การที่เรามีสติสัมปชัญญะก็เป็นเหตุให้โพชฌงค์ 7 บริบูรณ์ได้ การที่เราเจริญสติปัฏฐานสี่ก็เป็นเหตุให้โพชฌงค์ 7 บริบูรณ์ได้ การที่เรารู้อยู่เห็นอยู่ตามความเป็นจริง ก็เป็นเหตุให้โพชฌงค์ 7 บริบูรณ์ได้ นี่เห็นไหม พอเฮาตอบเป็นหลักการปุ๊บ มันสิไปหาธรรมะข้ออื่นได้อีก แต่คันเฮาตอบว่าอานาปานสติปุ๊บ มันก็สิจบแค่อานาปานสติ มันไปต่อบ่ได้ละ มันสิแคบลง เนี่ย จำสองอย่างไปแล้วค่อยไปโยงเอา เพราะเรื่องธรรมย่อมไหลไปสู่ธรรม หรืออาหารของวิชชาวิมุตติก็บอกไปแล้วเด้นะ ว่าอาหารของวิชชาวิมุตติคือโพชฌงค์ 7 แล้วหลังจากนั้นจะเป็นเหตุให้เกิดของโพชฌงค์ 7 ทั้งเบิด เฮาเลือกได้เลยบัดนี้ มีหลาย จึงอยากให้พวกเฮาจำโพชฌงค์ 7 นำนะ และก็อีกวิธีหนึ่งที่เฮ็ดให้กรรมที่ทำแล้วพอประมาณจะไม่เหลืออยู่ ไม่ตั้งอยู่ในจิตของเรา เฮ็ดจั่งใด วิธีหยัง เฮ็ดไปแล้วนะ กรรมพอประมาณมันบ่เหลืออยู่เลย มันเบิดไป วิธีการ อันนี้ตอบวิธีการแล้วเด้ จำได้บ่ จ จริญพรหมวิหารสี่ ถูกต้อง เจริญพรหมวิหารสี่ ข้อใดข้อหนึ่ง ทำให้เจริญ ทำให้มาก กรรมที่ทำพอประมาณจะไม่เหลืออยู่ ไม่ตั้งอยู่ในจิตของเรา ไผสิเลือกเมตตาก็ได้ ไผสิเลือกกรุณาก็ได้ ไผสิเลือกมุทิตาก็ได้ ไผสิเลือกอุเบกขาก็ได้ ได้เบิด นี่คือเป็นสิ่งที่เฮาต้องมีประจำใจได้ เพราะว่าลางเทื่อเฮาประสบกับผัสสะอันไม่น่าพอใจ เฮ็ดจั่งใดสิให้มันเบิดไปไว ก็นี่แหละ เมตตาแน่ กรุณาแน่ มุทิตาแน่ อุเบกขาแน่ เฮ็ดไปเรื่อยๆ กรรมมันก็สิเบิดไปในส่วนที่มันเบิดได้ บ่เหลืออยู่เลยใด พุทธองค์บอก หรือผู้ใดเฮ็ดบาปกรรมแล้ว อยากรับชาตินี้ชาติเดียว บ่อยากรับชาติหน้าต่อไปอีก ก็มีวิธี อบรมกาย อบรมศีล อบรมจิต อบรมปัญญา นะ มีจิตหาประมาณมิได้ นั่นแหละ บาปกรรมที่เฮ็ดแล้วสิให้ผลในปัจจุบัน จะไม่ปรากฏผลมากหรือน้อยต่อไปอีก มันมีผู้หนึ่งเด้ มีชาติหนึ่งฆ่าลูกของพี่ชายเพื่อหวังเอาสมบัติ เพราะเหตุของฆ่าลูกพี่ชาย ไปเกิดในนรกอยู่หลายแสนปีได้ เมื่อกลับมาเกิดเป็นมนุษย์ มีอยู่เจ็ดชาติที่บ่มีลูกสืบสกุลเลย บ่มีลูกเป็นของเจ้าของเอง เห็นดอ รับตอนเป็นสัตว์นรกเป็นแสนปีแล้ว ก็ยังมารับตอนเป็นมนุษย์อีก นี่ง่าย อปรปริยายะ มันให้ผลต่อไปอีก บ่จบง่ายๆ แต่ว่าคันเฮาอบรมกาย อบรมศีล อบรมจิต อบรมปัญญา บาปกรรมที่ทำแล้วจะให้ผลในปัจจุบัน แล้วก็บ่รับอีกต่อไป จบ ดีใด จบแล้วก็แล้ว ทุกข์ชาตินี้พอ บ่ต้องไปทุกข์ชาติใหม่ ทุกข์ปีนี้พอ ปีหน้าจะได้สว่าง นี่เลย นี่ล่ะ ถึงต้องบอกเอาไว้ เพราะว่าตราบใดที่เฮายังใช้ชีวิตอยู่จั่งซี้ ย้อนว่าเฮาเกิดเป็นมนุษย์เพราะทำทั้งกรรมดำกรรมขาว ชีวิตก็เลยสุขและทุกข์นะ ปะปนกัน เฮ็ดจั่งใดบาปกรรมที่บ่ดีที่เฮาเฮ็ด เมื่อเฮารับแล้วมันสิได้จบ บ่แม่นมีแต่เรื่องแบบเก่าๆ เกิดแล้วเกิดอีก รับชาตินี้บ่พอ ยังไปเอาพ้อกันอีกชาติหน้าอีก อย่าให้เป็นจั่งซั้น นี่ล่ะ กัมมังเขตังกับเวทนาใด มันคนละเรื่องเด้น่ะ คนละเรื่อง คนละเรื่อง อันนั้นเป็นเรื่องของการเกิดขึ้นของวิญญาณนะ ไอ้กัมมังเขตตังนะ คือวิญญาณปรากฏออกมาสิเลวหรือประณีต มันก็ขึ้นอยู่กับการกระทำของผู้นั้น ก็คือจั่งมันมีนาสามแปลง ดี ปานกลาง กับนาเลว เมล็ดพืชเนี่ย พันธุ์เดียวกันน่ะ ปลูกในนาดีก็สิงามงาม ปลูกในนาปานกลางก็สิงามน้อยลง ปลูกในนาบ่ดีมันก็บ่งาม คือกัน กรรมคือการกระทำของเฮาที่เฮ็ดลงไปเนี่ย เมื่อวิญญาณมันสิปรากฏขึ้นเพราะอาศัยกรรมตรงเนี่ย ก็ขึ้นอยู่กับว่ามันสิไปเกิดในภพภูมิที่ดีหรือบ่ดี ก็ย้อนว่าการกระทำ มันถึงอุปมาว่ากรรมเป็นผืนนา นั่นล่ะ วิญญาณเป็นเมล็ดพืชเด้ ก็นั่นแล้ว พืชไปปลูกในนา พวกเฮาเคยผ่านการปลูกข้าวหรือปลูกต้นไม้ก็สิฮู้ คันดินบ่ดีนี่ ปลูกจั่งใดก็บ่งาม คือกัน คันกรรมเฮาสร้างมาบ่ดีเนี่ย การปรากฏของวิญญาณ หรือการปรากฏของสิ่งต่างๆ หลังจากนั้น มันก็บ่มีเรื่องดีเลย เพราะกรรมของเฮาเอง มันถึงมีนี่เด้ ไปเกิดในภพภูมิที่ดีนะ กามภพ รูปภพ อรูปภพไง กามภพก็สุขแน่ ทุกข์แน่นะ แล้วแต่จังหวะ รูปภพนะ ส่วนใหญ่ก็สุขนะ นี่คือลักษณะของวิญญาณกับกรรมนะ วิญญาณที่เจริญงอกงามขึ้นมา สิเป็นจั่งใดก็เป็นผลเนื่องมาจากการกระทำไง ก็จั่งที่โยมประสิทธิ์ลาวเว้าถึงเรื่องนี่ล่ะ คนอยู่นี่ส่วนใหญ่ก็นะ บ่ค่อยปกติเท่าใดในบางกลุ่มนะ ในเรื่องของความคิดนะ ส่วนหนึ่งก็มาจากวิบากนี่ล่ะ การดื่มน้ำเมาคือสุราและเมรัยอันเป็นที่ตั้งแห่งความประมาท เห็นบ่ เรื่องของกรรมมันมีหลากหลายให้ฮู้ แต่ให้เน้นอย่างเดียวคือ ข้อปฏิบัติเพื่อดับกรรม เน้นตรงนี้พอ อันอื่นจำได้แน่บ่ได้แน่ บ่เป็นห่วง เป็นห่วงแค่ว่าเฮ็ดจั่งใดเฮาสิดับกรรมหรือเบิดกรรมได้ เฮาต้องฮู้วิธี เฮาต้องจำให้ได้ แล้วปฏิบัติให้มันได้ เพราะว่าธรรมะของพระผู้มีพระภาคมีหลากหลาย เฮาสิจำเอาเบิดมันเป็นไปบ่ได้นะ เพราะจำได้เบิดก็มีแต่พระพุทธองค์ผู้เดียวนะ เฮาก็จำศึกษาในส่วนที่พอเข้าใจได้และเป็นประโยชน์ในการเอาไปดับทุกข์ เป็นประโยชน์ในการเอาไปเฮ็ดให้ชีวิตประสบความสุขและความเจริญรุ่งเรืองนั่นแหล้ว จะขอใส่เอาพรหมวิหารสี่ เอาเป็นสิ่งที่จะลดกรรมอยู่ก็ ถูกต้อง เห็นหลายคนเริ่มเอามาใส่ได้ อาศัยพรหมวิหารสี่ข้อใดข้อหนึ่งเฮ็ดให้หลาย เพื่อให้กรรมบางอย่างมันเบิดไป ชีวิตเขาก็เบานะ ปัญหาอุปสรรคมีแต่มันน้อย ชีวิตบ่หวือหวา บางคนชีวิตหวือหวานะ คันสุขก็สุขสุข คันทุกข์ก็ดิ่งเลย แต่บางคนนี่คือมาเรื่อยๆ นะ บ่หวือหวา บ่โชกโชน เอ้ย มื้อนี้เฮาสิได้เสงบ่คือนักเรียน โอ้ย เสงเหรอ เสงให้มันแล้ว เสงให้มันแล้วซะ ไปเสงเลย พักยกก่อน เสงให้เรียบร้อย ไอ้สิได้มอบหมายพระสูตรให้ซุมหนึ่งไปท่อง เสงสิขอ อ้าว เริ่ม เอาเลย เอาพร้อมกันนี่ละ มันจั่งมีหมู่ พร้อมกันก่อน มันจะได้มีหมู่ เอาแค่สองเอาหน่อย แล้วค่อยแยก บ่ อาตมามอบหมายหน้าที่สองแม่ออกมา เอาเลย พร้อมกันก่อน แล้วค่อยท่องแยก จะได้ฮู้ว่าที่มันพร้อมกันเนี่ย ผู้ใดเก่ง เอาเลย อิมัสสมิง สติ อ้าว บ่ได้เว้าว่าเรียกสี่ข้อคือสิ่งใด โอ้โห ภาษาแบบนี้ มันสามภาษา สิ่งนี้มี สิ่งนี้บ่มีก็แม่นแล้วนี่ เอาเป็นภาษาติงแต่ตอนนี้มันมีภาษา เอ้า หมู่เจ้าบ่ได้ไปซ้อมเข้ากันมาติ บ่ได้ เอาสิ่งที่มี เอา แยก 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 คันบ่ได้ซ้อมเข้ากัน เอา ผู้ใดเป็นเอื้อย เออ เอื้อยก่อน ปฏิจจสมุปบาท บ่แม่นเด้ ปฏิจจสมุปบาท เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี When this exists came come to be เพราะความเกิดขึ้นแห่งสิ่งนี้ สิ่งนี้จะเกิดขึ้น With the existence of this that exists เมื่อสิ่งนี้ย่อมบ่มี สิ่งนี้ When this does not exist, that does not come to be เพราะความดับไปแห่งสิ่งนี้ สิ่งนี้จะดับไป With the cessation of this that ceases สาธุ วันจันทร์เอาใหม่เด้อ ให้มันคล่องกว่านี้นะ ได้ เริ่มได้แล้ว แต่มันบ่ทันได้คล่อง มันตื่นหมู่ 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 เข้าใจอยู่ นี่ล่ะ ต้องให้สวดดูๆ อ้าว เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี When this exists, that will come to be. เพราะความดับแห่ง เพราะความเกิด เพราะความเกิดแห่งสิ่งนี้ สิ่งนี้จึงเกิดขึ้น With the arising of this, that will arise. นะ เมื่อสิ่งนี้บ่มี สิ่งนี้ย่อมบ่มี When this doesn't exist, that will arise. And one more นะ เพราะความดับ อ๋อ เพราะความดับแห่งสิ่งนี้ สิ่งนี้จึงดับไป With the cessation of this, that's a cessation. โอเค สาธุ บัดนี้เหลือคล่องปากเด้อบัดนี้ อันนี้ท่องได้แล้ว นี่ล่ะเพิ่นว่าทรงจำได้ แต่บ่ทันได้คล่องปาก คันสิคล่องปากต้องเล่าตลอดเวลา เออ นั่นล่ะ เออ เด้อ เดี๋ยววันจันทร์เอาใหม่ ถูกต้อง มันเป็นปกติอยู่แล้ว ท่องพระสูตรกับหมู่ กับท่องพระสูตรผู้เดียวนี่ มันคนละฟีลนะ คือจั่งพระเพิ่นสวดปาฏิโมกข์ได้ใหม่ๆ นี่ ตอนนั่งนำกันจั่งซี้ คล่องเด้ พอนั่งต่อหน้าหมู่คณะปุ๊บ คันประคองสติสมาธิบ่ดี หลุดเลย มันตื่น แนมหน้าขึ้นมา มืนตาขึ้นมาเนาะ ทุกคนจ้องมาหาเฮาผู้เดียว ว้าย บางหันถึงพยายามบ่แนมหน้าไผเด้ เออ ย้านตื่น แม่น เออ เดี๋ยวสิไปคัดพระสูตรมาแล้วให้พากันไปท่อง แบ่งเวรกันไป ทุกศุกร์นะ ก็ให้มาสลับท่องพระสูตร บ่เอายาว เอาสั้นๆ เดี๋ยวไปหาก่อนนะ เพราะว่ามันสิเป็นประโยชน์กับเฮาในการที่สิเอาไปพินิจพิจารณาใคร่ครวญ เลยต้องเป็นข้อบังคับ จำให้มันได้นะ ได้ไปละสอง เดี๋ยววันจันทร์เด้อ สิหามาให้อีกสอง บ่แม่น อันนี้คือท่องได้แล้ว วันจันทร์แค่ทวน ทวนเทียบเบิ่ง ให้หมู่เบิ่งว่าเนี่ย มื้อนี้กับวันจันทร์เนี่ย ความคล่องมันคล่องกว่าเก่าบ่ แล้วก็บ่ให้ลืม เพราะว่าคันบ่ให้ทวนนะ แต่สักพักก็ลืม บ่ได้ ได้แล้วมันต้องทวนอยู่เรื่อย ๆ มันอยู่ผู้เดียวหน่อย ท่องปั๊บปั๊บปั๊บ เป็นจั่งซี้กันทุกคน มามื้อนี้มันเป็นอีหยัง มันตื่น โดย มันตื่นนะ ตื่นเต้น เออ เขาถึงมีคำว่าตื่นเวทีเด้ คันดีแม่นขาสั่นเลย คันดีแม่นขาสั่น อันนี้คนกันเองนะ แม่ตู้แสงมีพระสูตรอย่างในใจบ่ มีพระสูตรอย่างในใจบ่ จะให้เลือกเองนำพร้อม บ่จะให้เลือกให้ เพราะวันจันทร์นี่จะให้เป็นเวรแม่ตู้แสงกับแม่ตู้ติ๋ม รับพระสูตรไปท่อง แล้ววันศุกร์ก็ค่อยมาท่องให้หมู่ฟัง เลยถามก่อนว่ามีพระสูตรหยังในใจแล้วไป บ่เอายาวใด เอาแบบว่ากำลังพอดี เออ เอาแต่ฮู้ เอาแต่ฮู้ก่อนก็ได้ โอ้ แสดงเพิ่นได้แล้วซั่นบ่ บทนี้บ่เอา สิเอาเปรียบหมู่ ต้องไปท่องใหม่เลย เออ แม่ตู้แสงมีหยังบ่ พระสูตรที่มักไปทางใด บ่เป็นหยัง เดี๋ยววันจันทร์ เดี๋ยวสิมอบพระสูตรให้ เอาไปท่อง ก็สิบ่เอายาวดอก เอาคล้ายๆ กันนี่ล่ะ ละทันทีบอกหน่อย บ่ ละทันทีนี่พระสูตรหากินง่ายโพด ละทันทีพระสูตรหากินนี่ง่ายแฮง แต่ว่าพระสูตรทั้งหลังกัน เออ สูตรนั้นอ่านเลย บ่ได้ พระสูตรทั้งหลังนี่เพิ่นอ่านเอาเด้ ว่าสิขี้โกงเด้ เออ เอาละ เฮาสอบจบไป ยังเหลือเวลาอีกประมาณ 15 นาที มา มีเรื่องหยังเกี่ยวกับกรรมที่บอกบ่เบิดมีบ่ในความรู้สึกเฮา หรืออยากฮู้อีหยังเพิ่มเติม หรืออยากให้ทวนอีหยังเพิ่มเติมเกี่ยวกับกรรมบ่ อริยสัจสี่ โอเคเลยค่ะ ตอนพระเทวะกรรมหกอย่างนี่อะไร อ๋อ รู้จักว่า หนึ่ง ฮู้จักกรรม ก็คือเจตนาเป็นกรรม สอง รู้จักเหตุเกิดของกรรม คือผัสสะ สาม ความดับของกรรมเพราะผัสสะดับ สี่ ข้อปฏิบัติให้ถึงความดับของกรรมคือ อริยมรรคมีองค์แปดนะ และกะความแตกต่างกันของกรรม คือกรรมที่ส่งผลในนรกมี กำเนิดสัตว์เดรัจฉานมี เปรตมี มนุษย์มี เทวดามี นี่คือความแตกต่างกันของกรรม อีกอันหนึ่งก็คือผลของกรรม ที่ว่าให้ผลในปัจจุบัน ให้ผลในเวลาอุบัติ และก็ในเวลาต่อๆ ไปหรือภพชาติต่อไป เราจะเข้าไปเบิ่งอยู่ในเล่ม เล่มกรรมก็มีนะ แต่เล่มกรรมบ่ได้รีไวซ์กันมาโดน แต่ก็มีคือเก่า มีครบ เวลาถัดต่อไปนี่ก็เอิ้นอันหยังก็ อปรปริยายะ ปัสสะ มันหลาย โดย แล้วก็อันหนึ่งนี่เด้อ เฮาอย่าไปคิดว่าสุขหรือทุกข์ที่เกิดขึ้นกับเฮา เกิดย้อนกรรมเก่าเพียงอย่างเดียวใด ประเด็นนี่ล่ะที่ค้างไว้มื้อเช้า สุขหรือทุกข์เป็นผลจากกรรมในอดีตและปัจจุบัน ถืก อดีตมันเป็นเหตุให้เฮาได้มาพบหรือพ้อกับสถานการณ์บางอย่าง แต่โตปัจจุบันสิเป็นเหตุว่าเฮาสิเลือกไปทางใดนะ การตัดสินใจในปัจจุบันต่างหากสิเป็นโตทางไปต่อไป สมมุติว่าเฮามีเหตุที่สิต้องพ้อในเรื่องของการเสียทรัพย์จั่งซี้ จั่งที่เคยเว้าสู่ฟังเห็นบ่ ที่มีโยมผู้หนึ่ง เสียเงินให้มิจฉาชีพไป 5,000 ก่อนที่สิเสียนั่น พยายามโทรมาสอบถามกับอาตมาเพื่อคอนเฟิร์ม แต่บ่สามารถติดต่อกันได้ โทรหากันไปกันมาสามเทื่อพุ้นเด้ เป็นอย่างน้อย เพิ่นโทรมาอาตมาบ่ว่าง พอว่างโทรไปเพิ่นบ่ว่าง ก็กลับไปกลับมาจั่งซี้ พอโอนเงินให้มิจฉาชีพไปแล้วถึงโทรติด นี่ไง นี่คือมันเป็นผลย้อนกรรมเก่านะ แก้ยาก แต่ว่าตัวเขาเองก็เลือกต่อได้อีกว่า สิจมอยู่กับทุกข์ต่อไป หรือสิแก้ไขจั่งใดให้มันดีขึ้นนะ เลือกได้ในปัจจุบัน เหมือนพระผู้มีพระภาคให้โอวาทแก่พระองคุลิมาน ที่ถืกอุบัติเหตุเวลาไปบิณฑบาต พระองคุลิมานไปบิณฑบาตแล้วโดนอุบัติเหตุหลายอย่าง ศีรษะแตกนะ เลือดไหล บาตรแตก จีวรก็ขาด สังฆาฏิก็ขาด อุบัติเหตุแบบใด เขาขว้างไม้ไปทางอื่น มันก็ลอยกลับมาหาเพิ่น เขาขว้างก้อนดินก้อนกรวดไปทางอื่น มันก็ลอยกลับมาหาเพิ่น นี่คืออุบัติเหตุ แต่โตกรรมที่เพิ่นเฮ็ดในปัจจุบัน กลับเป็นเหตุให้เพิ่นเปลี่ยนได้ คือหยัง ปกติแล้วกรรมที่เกิดจากการฆ่าคน มันต้องไปนรก แต่ในเมื่อเพิ่นได้บรรลุอรหันต์ ภพชาติหน้าบ่มี บ่ต้องไปรับทุกข์ในนรกที่เป็นหลายพันปีแสนปี ก็รับในแค่ปัจจุบัน ก็รับแค่ในช่วงมีอายุขัย ช่วงระยะเวลานั้นเท่านั้นเอง เห็นบ่ว่านี่คือปัจจุบันมันเป็นโตส่งผล คันบ่ได้บรรลุพระอรหันต์เด้อ พู้นแล้วนรก ขนาดเศรษฐีผู้นั้นฆ่าลูกของพี่ชาย เพื่อเอามรดก ก็ยังตกนรกเป็นแสนปีได้ฆ่าคนผู้เดียว เอาแหละ พระองคุลิมานสมัยเป็นโจรนั่น ฆ่าคนไปเท่าใด แล้วคิดว่าสิตกนรกโดนส่ำใด เอา แตกต่างกันเลย เห็นบ่ เพราะหยัง กรรมในปัจจุบันมันเปลี่ยน ให้แค่รับผลส่ำนี้ อีกเคสสตั๊ดดี้หนึ่งคือพระเจ้าอชาตศัตรู กรรมในปัจจุบันเป็นตัวเปลี่ยนได๋ เพราะไปมีเพื่อนเลวคือพระเทวทัต จึงทำให้มีความคิดที่ไม่ดี จนกระทั่งฆ่าบิดาของตัวเองผู้ตั้งอยู่ในธรรม แม้ว่าได้ฟังธรรมะต่อหน้าพระพักตร์พระผู้มีพระภาค ก็บ่สามารถหลุดพ้นเป็นอริยบุคคลได้เลย แล้วพระผู้มีพระภาคยังกล่าวว่า ถ้าพระเจ้าอชาตศัตรูไม่ได้ฆ่าบิดาผู้ตั้งอยู่ในธรรม หลังจากฟังธรรมะบทนี้สิตั้งอยู่ในโสดาบัน เห็นบ่ว่าเนี่ยกรรมในปัจจุบันมันเป็นตัวพลิกได้ ดังนั้นอย่าไปมองว่าสุขหรือทุกข์เกิดขึ้นเพราะกรรมเก่าอย่างเดียวเด็ดขาด มันเป็นผลทั้งปัจจุบันและอดีตนะ อดีตเนี่ยเป็นตัวพลิกใหญ่เลย เห็นบ่ พระองคุลิมาลพลิกไปในด้านดี บ่ต้องตกนรก แต่พระเจ้าอชาตศัตรูพลิกไปในด้านบ่ดี บ่บรรลุมรรคผล บ่ได้ความเป็นอริยะ ถืกอนันตริยกรรมนั่นแหละ นี่ล่ะ พวกเฮาเองต้องมองจั่งซี้ จั่งซั้นแล้ว มองว่าชีวิตเฮาสิเป็นจั่งใดก็ตาม ขึ้นอยู่กับการตัดสินใจของเฮาในปัจจุบัน จะมืดมาสว่างไปได้บ่ หรือสว่างมามืดไปได้บ่ นั่นล่ะ เห็นบ่ อนาคตต่อไปเนี่ยขึ้นอยู่กับการกระทำของเฮา เป็นพ่อค้าก็ย้อนหยัง ยึดอาชีพค้าขาย เป็นศิลปินก็เพราะเลี้ยงชีวิตด้วยการอาศัยศิลปะนะ เป็นโจรก็เพราะไปลักไปขโมยนะ เป็นคนรับใช้เพราะว่าเจ้าของไปรับใช้ผู้อื่น นี่ เห็นบ่ว่าเป็นการตัดสินใจของเขาในปัจจุบันได๋ อย่าไปคิดว่าชีวิตเลือกเกิดบ่ได้เพียงอย่างเดียว จริงๆ คันเฮาฮู้ ชีวิตเฮาสิเลือกเกิดได้ เห็นบ่ พระสูตรเรื่องกุศลกรรมบถ 10 ปรารถนาไปเกิดเป็นกษัตริย์มหาศาล ก็สำเร็จความปรารถนาได้ ปรารถนาไปเกิดเป็นคหบดีมหาศาล หรือพราหมณ์มหาศาลก็เป็นได้ ไปเกิดเป็นเทวดาชั้นนั้นชั้นนี้ก็เป็นได้ หรืออยากเกิดมาอายุยืน อยากเกิดมามีโรคน้อย อยากเกิดมาผิวพรรณงาม อยากเกิดมามีปัญญามาก เลือกได้ได๋ แต่ที่ผ่านมาบ่ได้เลือก เพราะเฮาบ่ฮู้นะ สูตรอันนี้มีเหตุสมปรารถนา 10 ประการ ห้า เหตุสมปรารถนามีหลายเหตุ หนึ่ง สี่ ห้า และ 10 แล้วกะสาม มีสาม สี่ ห้า 10 มันมีสามข้อก็สมปรารถนาได้ มีสี่ข้อก็สมปรารถนาได้ มีห้าข้อก็สมปรารถนาได้ และมี 10 ข้อก็สมปรารถนาได้ มีหลากหลาย เช่น คันเฮามีความปรารถนาอิหยังก็ตามแล้วเฮาให้ทาน อยากให้มันสำเร็จต้องเพิ่มศีลกับภาวนาเข้าไป เป็นทานศีลภาวนา ก็เป็นเหตุให้ความปรารถนาของเฮาสำเร็จได้ ผลนี้ย่อมมีได้แก่บุคคลผู้มีศีล ความปรารถนาแห่งใจของบุคคลผู้มีศีลจะสำเร็จได้เพราะจิตบริสุทธิ์ นี่แหละ เห็นบ่ ทานศีลภาวนา ต่อมา สี่ข้อคือถึงพร้อมด้วยศรัทธา ถึงพร้อมด้วยศีล ถึงพร้อมด้วยจาคะ ถึงพร้อมด้วยปัญญา ห้ามีหยัง ศรัทธา ศีล สุตตะ จาคะ ปัญญา ห้าอีกแบบหนึ่งคือศีลนะ ทำศีลให้บริบูรณ์ ขยัน อันนี้ศีลสมาธิปัญญา อันนี้สามข้อเป็นศีลสมาธิปัญญา แต่เวลาลงรายละเอียดมันสิมีห้าลักษณะ คือหนึ่ง มีศีลสมบูรณ์ สอง ขยันทำจิตให้สงบอยู่ภายใน ไม่ห่างจากฌาน ประกอบด้วยวิปัสสนา และเพิ่มพูนการอยู่สุญญาคาร เนี่ยเป็นห้า อันนี้ครับ โดยรายละเอียดมีห้า แต่คันโดยหลักการมีสาม ศีล สมาธิ ปัญญา เพราะว่าเป็นหยังคือว่าจั่งซั้น การทำจิตให้สงบอยู่ภายในและไม่เหินห่างจากฌาน มันก็อยู่ในกลุ่มของสมาธิ การประกอบด้วยวิปัสสนา มันเป็นมุมของปัญญา และการเพิ่มพูนการอยู่สุญญาคารคือเป็นการทำให้มาก เพราะคือการเพิ่มพูนเนี่ย คือเฮ็ดให้หลายนะ ก็ถึงบอกว่ามีรายละเอียดมีห้า แต่โดยเนื้อปฏิบัติมันมีสาม แล้วก็มากุศลกรรมบถ 10 ก็สมปรารถนาได้ เห็นบ่ วิธีการสมปรารถนามีหลาย ก็อยู่ที่เฮา หรือสิเลือกเป็นข้อๆ ก็ได้ แบบพระสูตรเรื่องที่มีสุภมาณพเพิ่นมาถามพระพุทธเจ้าว่า เป็นหยังคนเกิดมาเป็นคนคือกัน แต่ว่าบ่คือกัน งงบ่ เกิดเป็นคนคือกัน แต่บ่คือกัน คือเป็นหยังมนุษย์เกิดมาเป็นมนุษย์คือกัน แล้วมีความแตกต่างกัน คือบางคนเกิดในตระกูลสูง ตระกูลต่ำ บางคนอายุยืนอายุสั้น บางคนมีโรคมาก บางคนมีโรคน้อย บางคนมีโภคทรัพย์มาก บางคนมีโภคทรัพย์น้อยนะ บางคนมีปัญญามาก บางคนมีปัญญาน้อย นี่ก็เลือกเป็นรายข้อได้เลย ว่าเฮ็ดแบบนี้อายุยืน เฮ็ดแบบนี้อายุสั้น เฮ็ดแบบนี้โรคหลาย เฮ็ดอันนี้โรคน้อย มีทุกแบบ ขึ้นอยู่กับว่าเฮาสิเอาประเด็นใด แต่อย่างน้อยว่าต้องฮู้ว่าสิดับกรรมด้วยวิธีใด สิเฮ็ดให้กรรมมันเบิดไปด้วยวิธีใด สิเฮ็ดให้กรรมที่เฮ็ดไปแล้วให้ผลแค่ปัจจุบัน บ่ต้องให้ผลอีกต่อไป เฮ็ดจั่งใดนะ รวมไปถึงอย่าไปเข้าใจว่าสุขหรือทุกข์ที่เกิดขึ้นกับเฮาเพราะกรรมในอดีต อยู่ที่เฮาเด้ ปัจจุบัน สิไปต่อหรือสิพอส่ำนี้ อาจารย์โคราเพิ่นว่า เพราะเฮาเลือกในปัจจุบันต่างหาก มันถึงเป็นผลสรุปออกมาแบบนี้ เห็นบ่ เบิ่งจากกลุ่มคณะคนลาวตอนอพยพก็ได้ เป็นหยังบางคนเลือกอยู่เมืองฝรั่ง บางคนเลือกอยู่เมืองอเมริกา ผู้ใดเป็นคนเลือกให้เขา เขาเลือกเองเด้ เห็นบ่ เลือกในปัจจุบันเลย อาจสิเป็นกรรมที่ต้องพลัดพรากจากบ้านเกิดเมืองนอนนะ อันนี้อาจสิคือกันเบิด แต่ว่าเลือกว่าสิไปอยู่ไสนี่เจ้าของเลือกเองได้ บ่ได้โทษ บ่แม่นผู้อื่นเลือกให้เด้ เลือกเองเด้นั่น ตัดสินใจเองเด้ อย่าไปโทษกรรมเก่าเด้ เฮาตัดสินใจเองเด้ นี่ล่ะ เห็นว่าวิบากกรรมบางอย่างมันเป็นเพราะกรรมเก่า เฮาเลือกบ่ได้ เฮาก็ต้องยอมรับ แต่ในขณะเดียวกันบางอย่างเฮาเลือกได้ เฮาก็ต้องเลือกนะ ก็มีข้อสงสัย เอาเลย เป็นธรรมมื้อเช้านี่ ว่าเราพยายามพิจารณา ผู้บ่เหินห่างจากฌานกับผู้บรรลุฌาน โดยเฉพาะผู้บ่เหินห่างจากฌาน ของจงว่าเพียงคิดอยู่ในมีสติ อยู่ในอานาปานสติ หรือว่าผู้บ่เหินห่างจากฌาน ในระยะสั้นๆ เพียงลัดนิ้วมือ แต่ว่าผู้ที่บรรลุฌาน มันต้องดนกว่านั้น จะต่างกัน ถูกต้อง เลยเป็นเหตุให้พุทธองค์ใส่คำว่าระดับที่หนึ่งเข้าไป บ่แม่นฌานซื่อๆ เพราะว่าฌานโดยความหมายหมายถึงการเพ่ง หรือการที่เฮาสนใจอยู่กับอันใดอันหนึ่งน่ะ ซึ่งคันมันสนใจได้ดนและมั่นคง ถึงสิอัปเกรดเป็นฌานระดับที่หนึ่ง หรือปฐมฌาน คันมั่นคงกว่านั้นอีก ก็ระดับที่สอง มั่นคงขึ้นอีกก็เป็นระดับที่สาม ดังนั้นการบ่เหินห่างจากฌานน่ะ แค่เฮาเพ่ง เฮาสังเกตเบิ่ง เพิ่นถึงบอกว่าแค่ฮู้ลมหายใจชั่วระยะเวลาส่ำนี้ ก็บ่ห่างจากฌาน เจริญกายคตาสติแค่ชั่วระยะเวลานี่ก็บ่ห่างจากฌาน นอกจากอานาปานสติแล้วมันมีหลายวิธีเด้ เจริญอสุภสัญญาแม้ชั่วระยะเวลาดีดนิ้วก็ชื่อว่าไม่ห่างจากฌานเนี่ย เพราะจั่งที่บอกฌานมันคือการเพ่ง เฮาสังเกต เฮาเบิ่งชั่วระยะเวลาสั้นๆ เฮาก็ได้แล้ว แต่พอสิขึ้นไประดับที่หนึ่งมันต้องมั่นคงเด้บัดนี้ มันต้องอยู่ได้ดนพอสมควร เห็นความแตกต่างอยู่แม่นบ่ นั่นล่ะ นี่คือบ่ห่างจากฌาน เพราะถึงมีทั้งฌานและฌานที่หนึ่ง ฌานและปฐมฌาน เห็นบ่ ตำรวจ พอลงรายละเอียดก็มีตำรวจชั้นประทวน นายสิบ นายร้อย นะ นายพัน นายพล ทหารก็เป็นจั่งซี้ เห็นบ่ นั่นน่ะ ทหารคือกัน แต่ว่าผู้ใดสิใหญ่กว่ากัน ก็เหมือนฌานกับฌานที่หนึ่ง มันก็คนละระดับ ฌานเป็นภาพรวม ประมาณนี้ อยู่ประเทศไทย จ่าสิบเอก แม่นเท่าไหร่ครับ จ่าสิบเอก ก็นายสิบ อยู่เมืองลาวบ่มี จ่าสิบเอกมีบ่ จ่าสิบเอกมีบ่ ภาษาไทยมี แต่ว่าลาวมันบ่มีจ่าสิบเอก หลักๆ มันก็ สิบเอกกับสิบเอก หลักๆ มันก็คือนายสิบ หลักๆ มันคือนายสิบ ถือนายสิบที่ คือแต่ละขั้นมันสิมีสามขั้น ตรี โท เอก นะ เอกนี่คือขั้นที่เตรียมขึ้นชั้นถัดไปแล้วไง นั่นล่ะ เอกมันเป็นจ่าบ่ หลังจาก บ่ฮู้คือกันว่าเขาเรียกจั่งใด นี่อยู่เออ ประมาณว่า อันนี้บ่มั่นใจเด้อ คือคันนายสิบเนี่ยเขาสิเอิ้นว่าจ่า คันนายร้อยเขาสิเอิ้นว่าผู้กอง นะ คันนายพันเขาเอิ้นว่าผู้พัน นะ มันก็สิมีการเรียกต่างออกไป ที่เอิ้นจ่าจ่ากันนั่นน่ะ ก็คือสิบ นายสิบทั้งนั้น นายสิบอยู่ก็แล้วแต่จ่าเลยเนาะ เขาก็เอิ้นจ่าเด้ ก็เหมือนสิร้อยโท ร้อยเอก ร้อยตรี เขาก็เอิ้นผู้กองเบิด เออ บ่แม่น แต่ว่าร้อยตรีขึ้นไปแล้วแม่นผู้กองหมดเลยเนาะ บ่แม่น บ่แม่น ร้อยตรีนี่เป็นผู้หมวด ผู้หมวดปะ อ๋อ อ๋อ ร้อยตรี ร้อยโทนี่ผู้หมวด ผู้หมวด ผู้กองนี่จะเป็นร้อย ร้อยเอก อ๋อ อ๋อ เข้าใจละซั่น พันตรียังเป็นผู้กองอยู่ อ๋อ โอเคซั่น ได้ ได้ มันก็มีหลายแต่ ทางโลกเขา เออ บ่เป็นหยัง ใส่ไปเพื่อความจื่ออะไรซื่อๆหรอก เออ เออ นี่ล่ะก็เลย โอเค สิได้จำเอาไว้ ฮะ ผู้การนี่สักขาว เอา ผู้การนี่ สูงกว่า ทางไทยนี่เพิ่นใส่กันผู้การเนาะ ผู้การนี่มันเป็นศัพท์อันหนึ่งกับมาทางพุทธศาสนา มันจะรีเลทกัน ไทยเพิ่นผู้การ ผู้กอง ผู้การ ผู้หยัง มันสิแม่นบ้านเฮานี่ พันโท พันโท พันเอก มันจะไล่เลี่ยกัน เออ การคือผู้กอง ในผู้กอง เออ ผู้กองมันในพัน ร้อยเอก เออ พันตรี เพิ่นเอิ้นกันผู้กอง โอเค นะ สิได้เข้าใจ ยากแล้วมันสับสน ยากครับ แต่ก็บ่เป็นหยัง คือให้ ยังสับสนอยู่หน่อยหนึ่ง เรื่องอันนั้น ตัวนี้ ตัวที่ว่า กับผู้ที่มันก็ตัดไว้คือเดียวนี่ ข้างนอกนะ ผู้ใดที่มีสติสัมปชัญญะอยู่ในสมาธิ หรือว่าทำสมาธิอยู่ในระยะสั้นๆ ก็ถือว่าเป็นผู้เหินห่างจากฌาน ถูกต้อง แต่ว่าบัดนี้ในการปฏิบัติเฮานี่ ครับ ระยะสั้นๆ อันนี้นี่ สิเฮ็ดให้คนนี่มีจิตใจบรรลุธรรมได้ เพราะว่าอันนี้มันหลายอย่างที่คนว่า ยินคนบอกนี่ เป็นลักษณะคือการประมาท เป็นของบ่ง่ายๆ เอ้า ข้อยได้ฌานหนึ่ง สอง สาม สี่ คนก็เว้าออกไป มันบัดตัวจริงนี่ ฌานที่หนึ่งมันบ่แม่นของน้อยเนาะ เพราะว่ามันเป็นเนื้อนาบุญที่ละเอียดขึ้นไปอีก แล้วคนเฮาเลยเว้าง่ายๆ ว่าข้อยได้ฌานนั้นฌานนี้ แต่ว่าคุณสมบัติของแต่ละคนที่บรรลุได้ในฌานนี่ คือยกตัวอย่างคือปฐมฌานนี่ ความละเอียดมันหลาย ถึงอกุศลนี่มันเบาบางลงส่ำใดแล้ว บัดนี้กามคุณตัณหายังยินดีอยู่หลายปานใด มันบ่แม่นสิละได้ง่ายๆ เนาะ อันนี้อันหนึ่ง บัดนี้ผู้ที่ปฏิบัติสมถะนี่ ก่อนสิกำหนดลมหายใจนี่ให้อยู่ปกติ หรือว่าฝึกความกำหนดลมหายใจมันสิอยู่ระหว่างใด เฮาสิให้สมถะมันจั่งสิเจริญ เพื่อสิมีปัญญา เพื่อสิไปเข้าฌานหนึ่ง สอง สาม สี่ได้ แล้วที่ผู้ตรงเพิ่นเว้านี่ก็แม่น แต่ว่าถ้าอยู่ในการปฏิบัตินี่ มันคือห่างกันหลาย แต่อยู่ในคุณสมบัติของแต่ละฌาน นักสวายกำลังพิจารณาอยู่อันนี้ ด้วยความที่ว่า คือพุทธองค์บอกว่าคนเฮ็ดฌานที่หนึ่ง ได้ชั่วระยะเวลาดีดนิ้ว เพิ่นก็ว่าบ่ห่างจากฌาน นั่นหมายความว่าฌานที่หนึ่งสั้นๆ จั่งซี้ก็มี ไปเบิ่งเด้อในพระสูตร อาตมาเฮ็ดไว้อยู่ แค่สั้นๆ ส่ำนี้เพิ่นก็ว่าได้ฌานที่หนึ่ง แต่ว่า เคยเห็นหลายอยู่ แต่ว่า แต่ว่าคันสิเป็นไปเพื่อความเป็นอริยะ แค่นี้มันบ่พอ ในพระสูตรอันหนึ่งพระองค์ถึงบอกว่าเพิ่มพูนการอยู่สุญญาคาร นึกออกบ่ แล้วก็ทำให้เจริญกระทำให้มาก นี่ คือเขาต้องแยกว่าส่ำซี้เอิ้นว่าได้ฌาน แต่มันบ่เพียงพอที่สิหลุดพ้น ยังบ่ทันถึงวิมุตติ มันบ่พอ กำลังมันบ่พอ เจ้าเฮ็ดได้อยู่ แต่กำลังเจ้าบ่พอ แต่ถ้าถึงฌานสี่แล้ว เป็นผู้ทำวิมุตติบ่ก็ได้ ได้จังดู ฌานหนึ่งก็ได้วิมุตติคือกัน แค่ฌานหนึ่งอาศัยก็เพื่อวิมุตติได้ บ่มีปัญหา จั่งซั้นแล้วได้ฌานหนึ่ง สอง สาม สี่เนี่ย บ่มีปัญหาเลย ไปวิมุตติได้เบิด แต่เพียงแค่ว่าคุยกันถึงเรื่อง เอ๊ะ แค่เฮ็ดได้ชั่วระยะเวลานี่ ดีดนิ้ว พุทธองค์ก็ว่าบ่ห่างจากฌานนะ แล้วก็เลยมีคนประมาทไง ว่าได้ส่ำนี้เจ้าของก็พอใจ นี่ได้ยินพุทธ ได้ยินครับ ซึ่งมันต้องแยกกันว่า แม่นอยู่เจ้าได้ฌาน เจ้าบ่ห่างจากฌาน แต่มันบ่พอได้ที่เจ้าสิเกิดปัญญาเพื่อหลุดพ้น พวกฌานที่สี่ก็มี ถึงฌานสี่ คันมันได้ มันได้อีหลี เพราะว่าในพระสูตรนั้นพุทธองค์บอกแล้ว แค่เจริญจตุตถฌานเพียงแค่ชั่วระยะเวลาดีดนิ้ว ก็ชื่อว่าไม่เหินห่างจากฌาน มีใด ไปเปิดเบิ่งเด้อ สิไล่ให้ฟังนะ สิได้เข้าใจเลยว่า หน่อยหนึ่งเพิ่นก็ว่าฌาน แต่มันบ่พอเพื่อสิเกิดปัญญาหลุดพ้นเด้ ที่ข้าน้อยยังว่าคิดว่าข้าน้อย คันว่าคันหลุดพ้นแล้วก็หมายความเฮาได้เจริญเลย คือว่าเป็นปกติไปเลย บ่มีกลับขึ้นมาอีก จั่งขึ้นชื่อว่าหลุดพ้น ต้องแยกกัน ฌานบ่ได้เป็นตัววัดความเป็นอริยะ เอาความหลุดพ้นนี่ก็ได้ ความหลุดพ้นก็ส่วนความหลุดพ้น ฌานก็ส่วนฌาน บ่เกี่ยวกัน อย่ามาปนกันเด้อ บ่ปนกันใด ข้าน้อยก็สับสนไปเลย บ่อันนั้นเด้อ ฌานบ่เกี่ยวข้องกับความหลุดพ้น แต่ว่าจะบอกว่าบ่เกี่ยวข้องก็บ่ถืก คือฌานเนี่ยเป็นเหตุให้เฮาหลุดพ้น แต่ว่าฌานบ่แม่นความหลุดพ้น มันเกี่ยวข้องกันจั่งซี้นะ ถ้าอยู่ในฌานเลยจึงหลุดพ้น ถ้าบ่เข้าอยู่ในฌานปฏิบัติได้ ความหลุดพ้นก็บ่หลุด บ่ได้ บ่เกี่ยว การที่เฮาได้ฌานมันเป็นเหตุเกื้อกูลให้เกิดปัญญาได้ง่าย เมื่อเกิดปัญญาได้ง่าย การหลุดพ้นมันก็เลยเป็นไปโดยสะดวก มันเป็นจั่งซั้น เอาเบิ่งไปพิจารณา เบิ่งแล้วนี่มันบ่ได้เกาะต่อกันเด้ ก็บ่ได้เกาะต่อกันใด ถืก ก็นี่เด้ เจริญสมาธิแล้วจะรู้ได้ตามความเป็นจริง เห็นบ่ มันแยกส่วนกันเลย แต่การที่เฮาได้สมาธิได้ฌาน มันเป็นไปเพื่อการฮู้ตามเป็นจริง เมื่อฮู้ตามเป็นจริง เฮาถึงสิเบื่อหน่ายคลายความพอใจแล้วหลุด คันมีน้อย มันก็ฮู้น้อย ฮู้น้อยมันก็บ่เบื่อ ก็ต้องมีหลาย เฮ็ดได้หลาย พุทธองค์ถึงกล่าวว่าทำให้เจริญ ทำให้มาก มีผู้หนึ่งบอกว่า ข้อยถึงฌานแล้วนี่ แต่ว่าคนนั้นมาพิจารณาเบิ่ง ถึงได้จั่ง ดูได้จั่งใด ว่าคนที่เป็นถึงฌานนี่ ก็ง่ายอยู่บ่ คนใดก็ยัง ฌานน่ะบ่ยาก ไปเบิ่งเด้อ เล่ม 20 ข้อ 54 กับเล่ม 20 ข้อ 208 เล่ม 20 54 กับ 208 เห็นแล้วเฮาสิแยกระหว่างคนได้ฌานกับคนสิเกิดปัญญาเพื่อหลุดพ้นออกจากกันคนละแบบ เขาได้ฌาน ถึงได้ฌานหน่อยเดียวน่ะ ก็อย่าไปซีเรียส เพราะมันบ่พอเพื่อหลุดพ้นอยู่แล้ว เป็นหยังเขาฮู้ ก็เขาอ่านพระสูตรมาว่าฌานที่หนึ่งมันมีองค์ประกอบจั่งซี้ ฌานที่สองมีองค์ประกอบจั่งซี้เด้ เนี่ย จะคือเอาเห็นว่าพระสูตรแล้ว คือเฮาจะได้หลุดพ้นแล้ว แต่มันบ่หลุดแค่นั้นล่ะ นี่ อ่านเบิ่งเด้อ เนี่ย ถ้าภิกษุเจริญปฐมฌานแม้ชั่วระยะเวลาดีดนิ้ว ภิกษุนี้เรากล่าวว่าอยู่ไม่ห่างจากฌาน ทำตามคำสอนของพระศาสดา ปฏิบัติตามโอวาท ไม่ฉันบิณฑบาตของชาวแว่นแคว้นเปล่า ก็จะกล่าวไปไยถึงผู้กระทำให้มาก ซึ่งปฐมฌานนั้นเล่า เห็นบ่ ประเด็นคือ ช่วงระยะเวลาสั้นๆ เพิ่นก็ว่าบ่ห่างจากฌาน แต่คันสิได้ ต้องทำให้หลาย เรียกว่าบ่ทันได้ฌาน มีแต่ว่าบ่อยู่ห่างจากฌานซื่อๆ ยังพยายามภาวนา พยายามอยากปฏิบัติ ไม่ ฌานน่ะได้แล้ว คือฌานที่บอกคือการเพ่ง เฮาเพ่งได้หน่อยหนึ่งมันก็ได้ แต่ว่ามันก็ประเดี๋ยวประดาวไง บ่ห่าง บ่ห่าง ก็คือได้แล้ว บ่ห่างจากฌาน ต้องไปเบิ่งสมมุติแปลภาษาอังกฤษนำ บ่ห่างก็ถืออยู่ใกล้ บ่ทันได้เทื่อ หากแต่ว่าจริงๆ นะ ขนาดก็เข้าใจว่า ฌานกับวิมุตติมันต่างกัน ถูกต้อง บ่แม่นอันเดียวกัน แม่น อันนี้พุทธองค์เพิ่นสอนเรื่องวิมุตติเป็นหลัก แต่ว่าฌานนี่เป็นบ่อนอยู่อันเกษมของแบบพระอรหันต์ หรือว่าพระบุคคลผู้เจริญได้ฌาน หนึ่ง สอง สาม สี่ ใช่ปะ เพราะว่าอยู่ในศีลเนี่ยบอกว่าอริยจิตตะ ศีลสามหมวด เพิ่นบอกถึงฌานหนึ่งถึงสี่ ว่านี่ ก็มีส่วนพัวพัน แต่หากบ่แม่น 100 เปอร์เซ็นต์ ทางวิมุตติบ่แม่น แต่เป็นเนื้อนาบุญที่ดีขึ้น แล้วก็นับตั้งแต่ฌานหนึ่ง สอง สาม เป็นรูปภพ แล้วก็อรูปภพเนาะ นี่เป็นเนื้อนาบุญ เป็นที่อยู่เกษมของผู้ที่ปฏิบัติ ที่ปฏิบัติตรงปฏิบัติชอบ โอ้ ไป ไป เฮากราบพระเลิกเด้อ มันเลยเวลา มันเลย เป็นผมคิดจะเฮ็ดคนละ บ่เป็นหยัง เดี๋ยวเฮามาต่อมื้อหน้า ยังบ่ทันละเอียดด้วยตนเอง บ่เป็นหยัง เฮามาต่อมื้อหน้า มื้อนี้เบิดเวลาแล้ว ไป เอาเด้อ เอา ครับ ครับ เลิกพร้อมกันนี่แหละเนาะ มันมืดแล้ว มันมืด ถือ พร้อมกัน ต้องเลิกพร้อมกัน หมดแล้ว ผู้ใดบ่ว่างก็ไปก่อนแล้ว อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมา